하나님이 세상을 이처럼 사랑하사 독생대학을 주셨으니 이는 그를 믿는 자마다 멸망하지 않고 영생을 얻게 하려 하십니다. 날마다 우리에게 기쁨을 주시는 하나님 온갖 계절로 풍성한 계절입니다. 크신 은혜로 우리의 삶에도 결심을 주시니 감사하드립니다. 하나님을 믿는 기쁨은 세상이 줄 수도 없고 알 수도 없는 기쁨이 오니 이 놀라운 복음을 하러 가신 하나님께 감사와 찬양을 드립니다. 우리가 구원 받은 기쁨이 나여 더욱더 헌신한 삶을 살게 하시고 받은 바 이 큰 은혜를 인하여 생수의 강이 넘쳐 흐를 수 있기를 소원합니다. 주님의 일을 하면서 다가오는 고통이 있더라도 인내하며 손에 부는 기쁨 여러분은 남을 위해 희생하고 포기도 할 줄 아는 넉넉한 기쁨을 주시기 원합니다. 복합을 깬 여인처럼 우리의 심정을 깨들여 주님만을 따르며 살게 하시고 하나님의 사랑과 인도하심을 날마다 체험하며 살게 해주시옵소서 우리의 신앙이 체험중인 신앙이 인결되 확신 속에 주님의 일을 더욱더 열심히 할 수 있어야 하니 주의가 함께 하여 주시옵소서 주님 우리를 다스려 주시옵소서 하나님 또한 우 목사님께서 저희를 위하여 저를 믿는 자마다 라는 말씀을 전합니다. 말씀을 전할 때 전하는 자나 듣는 자가 함께 은혜 받는 귀한 시간 내게 도와주시고 하나님 아버지 목사님을 또 주시사 강화를 해 주시옵소서 오늘 하루도 주의 백성들이 영원구원과 또한 감사함이 하루를 지낼 수 있는 주의에게 도와주시옵소서 예수님의 일을 받도록 기도하겠습니다.